భయ్యా మీరు మెకానికల్ అయితే ఒక చిన్న ఇన్ఫర్మేషన్, మనం BS6 వెహికల్స్ చేసినప్పుడు కంపల్సరీగా BS6 వెహికల్స్ లో ఉన్న సెన్సార్ ప్రాబ్లమ్స్ గుర్తించాలంటే ఓబిడి కేబుల్ అండ్ ఓబిడి స్కానర్ అయితే మనకి పక్కా కావాలి. దీనికి సంబంధించిన వాట్సాప్ క్యాటలాగ్ లింక్ అనేది మీకు కామెంట్ బాక్స్ టాప్ లో పిన్ చేసి పెట్టినాను. అందులో ఏంటంటే మనం 6-in-1 ఓబిడి కేబుల్ అనే మనం స్పెషల్ జాక్ ఒకటి తీసుకొచ్చాం. ఈ స్పెషల్ జాక్ గురించి మీకు తెలియాలంటే లాస్ట్ టైం కొన్నాళ్ళు కదా పక్కాగా తెలుస్తుంటది. మీరు కానీ చూస్తుంటే కామెంట్ బాక్స్ లో కంపల్సరీగా మెన్షన్ చేయండి కేబుల్ క్వాలిటీ అండ్ పర్ఫార్మెన్స్ ఎలా ఉంది. దీంట్లో ఒక స్పెషల్ జాక్ ఉంటుంది భయ్యా. ఈ స్పెషల్ జాక్ వల్ల యూజ్ ఏంటంటే మనం ఏ బండి అయినా డీల్ చేయొచ్చు. దీనికి సంబంధించిన అటాచెస్ కొనుక్కొని ఇది ఆప్షనల్ గా యూజ్ అవుతుంది. దీంట్లో ప్రతి కేబుల్ మీరు కొన్నప్పుడు ఏంటంటే దీంట్లో ఏ జాక్స్ ఉంటే ఇక్కడ ఏ పేరు ఉంటే ఆ వెహికల్స్ మాత్రం డీల్ చేయగలరు. ఈ స్పెషల్ జాక్ లాంటి కాదు భయ్యా, ఏ వెహికల్ అయినా డీల్ చేయొచ్చు దీనికి సంబంధించిన అటాచెస్ కొనుక్కొని. అదే దీంట్లో ఉన్న బెనిఫిట్. దీని గురించి క్లారిటీ కావాలంటే కామెంట్ బాక్స్ లో ఉన్న 5-in-1 లేకపోతే 6-in-1 7 ఉంటుంది, అక్కడే మీకు వీడియో లింక్ అని కనబడుతుంది. ఆ లింక్ మీద క్లిక్ చేసి ఈ కేబుల్ అనేది ఎలా యూజ్ అవుద్ది అనేది మీరు తెలుసుకోవచ్చు.